จังซี่แน่แม่ เขาจังว่าหากินนำไฮ่นำท่งนำท่าของแท้ บ่แม่นไปหากินในสาแบบนั้นค่ะ เฮ้ย ในขณะที่พากย์เสียงนี้ บ่าวเปาบ่อยู่ค่ะพี่น้องค่ะ บ่าวเปาลงไปเอาหญ้าให้งัว เพราะฉะนั้นแล้วสาวนุ่นสิเว้าพื้นบ่าวเปาให้ฟังค่ะ คันแข้วอยากเว้า พี่น้องค่ะ เบ็ดที่เฮ็ดอยู่นี่เป็นรอบที่สามเด้ค่ะ เฮ็ดรอบแรกนี่ได้ 30 หลัง มื้อที่ว่าไปใส่ปลา 15 เอ้ย 30 หลังได้ปลา 15 โตนะ หมานแฮงค่ะมื้อนั้น บอกเลย บัดนี้รอบที่สองขึ้นอีกค่ะพี่น้อง เฮ็ดเบ็ดกบบาดนี่ เพิ่นก็ไปขึ้นไม้ไผ่ตัดอิหยังเรียบร้อย แบ่งๆ ออกไปเรียบร้อยแล้ว บาดนี่ปรากฏว่าเฮ็ดได้แค่สี่ห้าหลังนี่แหละค่ะ บาดนี้มีภารกิจไปแนวทางใหม่ก่อน ก็เลยบ่ได้เฮ็ดต่อ ปรากฏว่าไม้น่ะขึ้นลา อันนี้รอบที่สามค่ะพี่น้อง รอบสามนี่ เพิ่นว่าได้ประมาณ 60 หลัง สวัสดีครับพี่น้อง พบพ้อกันอีกแล้วครับบ่าวเปา ไปหยังล่ะมื้อนี้ เปามื้อนี้สิพามาใส่เบ็ดกบครับผม มีอยู่ 22 หลัง เฮาสิมาลุ้นกันว่ากบเฮาสิได้พอสามตัวบ่ สภาพ ขออนุญาต คือเขาไปตะลิโตนแท้ เดี๋ยวต้องหาทำเลเหมาะๆ นะจ๊ะ หาทำเลไปซั่นพี่น้องค่ะ คันแท้ก็จะรกๆ จักหน่อยค่ะ เพราะว่าไว้ถ้าตัดให้งัวเนาะพี่น้องค่ะ ก็เลยจ่งไว้ โอ้ จ่งจนแก่ เอา ยังคือเห็นสั่นปะเนี่ย เป็นลานกบครับ ลานบินกบ แม่นบ่ แม่น มีลานบิน เพราะมันถือเครื่องบินเถอะเดี๋ยวนี้ แม่น โอ้ พอแต่เฮ็ดลานให้กบแล้ว บาดนี้บ่าวเปาก็จะใส่เหยื่อไว้เนาะค่ะพี่น้องค่ะ เหยื่อก็จะเป็นเหยื่อเดือนนี่แหละค่ะ ใส่ทั้งปลาใส่ทั้งกบเนาะค่ะพี่น้องค่ะ เกิดเหตุการณ์ที่ไม่คาดฝันขึ้นนะคะ คู่ขวมกับพี่น้อง เบิ่งน้ำเจ้าหั่นล่ะ เจ้าสิมาว่าข่อยได้จังใดสภาพ เจ้าก็ฟ้าวไป ข่อยก็สิฟ้าวเบ็ดกบไป ขี้ดินเบิดเลยพี่น้อง มือจนบาดพุ้นน่ะ ถืกเบ็ดข้องอะตายบ่บาด มาถึงแล้ว มาฮอดแล้ว แต้มที่หนึ่งของเรา ได้อยู่บ่ ได้จ้ะ ใส่ โอ้ แต้มแรกแหกหมานค่ะพี่น้อง มาแล้ว ปลาหยังมื้อนี่ ปลาช่อนครับ ปลาช่อน ปลาค่อค่ะพี่น้อง แต่ว่าบ่ใหญ่ปานใด โอ๊ย ข่อยก็มึน ปลาค่อค่ะพี่น้องค่ะ แต้มที่หนึ่งของเราวันนี้ ไม่ใช่ปลาดุกเหมือนคราวที่แล้วนะคะ เห็นบ่ ข่อยบอกแล้ว มันมานำผู้ถือของ ได้ปลาค่ะ ใส่เหยื่อกลับคือเก่าค่ะพี่น้องค่ะ รอลุ้นต่อไปนะคะ ว่าเราจะได้ไหม อ้าว ตัวเล็กแต่ก็พอดี ฮะ อีหยังนี่ ตัวเล็กแต่ก็พอดี กบคือเก่าครับผม อ๋อย ถึงก็บอกว่าอ๋อยเลย อีหยังจำนั่นก็เอาติ เอา ของมา กล้องก็บ่โฟกัส มืดหลาย ใส่ ผลงาน โอ้ ก็ว่าปล่อยมันหล่นหน่อยปานนี้ โอ้ย ปล่อยจังได๋ ไม่ได้สิไปปล่อยลงเลี้ยงเขาเนาะ ได้อยู่บ่ โอ้ โอ้ ปลาช่อนงาม ๆ ปลาหยัง ปลาค่ออีกแล้ว ปลาค่อค่ะพี่น้อง แต้มที่สอง ตัวใหญ่กว่าตัวแรกนิดนึง เห็นปะ อ๋อ ได้สองแต้มแล้วนะคะ อ๋อ บ่แม่น แต้มที่สามตัว แต้มที่หนึ่งปลาค่อ แต้มที่สองกบ แต้มที่สามปลาค่อน้อยอีก เรียบร้อย โอ้ย ไม้ลายแหบ ไม้ลายแหบ ปล่อยเฮ็ดหยัง โอ้ย สิทำบุญ ตกจากไฮ่นั่นมาใส่ไฮ่นี่เรียบร้อย ไม้ด้ายแหบ หลังจากที่เราพลาดไปนะคะ หลังข้างๆ พลาดไปค่ะพี่น้อง มาลุ้นกันนะคะ ว่าหลังนี้จะได้ตัวปลาอะไร ตัวอะไรมา อู้ พี่น้อง พุ้นน่ะ ดุกนา ตัวใหญ่มากค่ะ สิว่าแต้มที่สี่อยู่บ่นี่ แต้มที่สาม อิหยังล่ะ แบกเขาอะ เว้าดูหลายแม่งเข้าปาก ช่อนน้อย ฮะ ช่อนน้อย ช่อนน้อยอีกแล้ว ช่อนใหญ่ไปใส่หมดวะ มันไปนำน้ำหมดแล้ววะ โอ้ย พอปนอีกแล้วค่ะพี่น้อง กินเลิกพร้อมครับ อู้ แมงก็หลายหลาย เว้าดูบ่ได้ เดี๋ยวมันจะเข้าปากอีก เหรอ โอ้โห โอ้โห โอ้ย ว่าเป็นสิใหญ่ อ้อย อ้อย คือเอาตัวน้อยเถอะค่ะ อ้อย ปิ้งครับ ใส่ปิ้ง กินกับตำบักหุ่ง อ้อย อิหยังละเบ้าเบา หลุดครับ หลุด โอ้ การหาปลารอบนี้ถือว่าทุลักทุเลแฮงค่ะพี่น้อง ว่าทุลักทุเลจั่งใด๋ เอ้า ตั้งแต่เว็นแม่นบ่ บ่าวเปาเฮ็ดอันคุเอียเดียนขวมค่ะพี่น้อง บัดนี้ตกแลงมา ใส่ปลาได้แล้ว บัดนี้บ่าวเปาก็เฮ็ดปลาหลุดมือค่ะพี่น้อง เอาผลงานรอบเช้านะคะ ได้มาอีกสอง จักสิเท่าไหร่ โอ้ย สาม โอ้ย โดดอีกแล้ว ได้มาอีกสามตัวค่ะ กับอันนี้พร้อมค่ะพี่น้อง เดซิมอลได้แล้วเรียบร้อย โอ้ my god ยามรอบเดียวเป็นเหตุสังเกตได้ มาขอวุ่นวายกับการจับปลาเข้าโอ่งค่ะ โอ้